আসসালামু আলাইকুম প্রিয় দর্শক অকল, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেট জেলা আওয়ামী লীগর সভাপতি আর জেলা পরিষদর চেয়ারম্যান অ্যাডভোকেট লুৎফুর রহমান আর নাই। শুক্রবার মাদান 2:30টার সময় আলিয়া মাদ্রাসা মাঠো অইবো জানাজা। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া পরশু থাকি একটু বাড়ছে। হেশমেশ প্রকাশ করা অইছে সিলেট সিটি কর্পোরেশনর সীমানা বাড়ানির সরকারি গেজেট। 33 বর্গ কিলোমিটার বাড়ানিয়ে মোট সীমানা অখন অইছে 59.50 বর্গ কিলোমিটার। সিলেট বিভাগো করোনায় মানুষ মরা কমের না। বিভাগো করোনা পজিটিভ মানষর সংখ্যা 53,000 পার অইগেছে গেছে কাইল। জিয়াউর রহমান দেশপ্রেমিক, মানুষর বুকো হারা জীবন বাঁচিয়া থাকবা, দলর প্রতিষ্ঠাবার্ষিকীর আলোচনা সভাত কইছইন সিলেট মহানগর বিএনপির নেতা অকলে। আপনারা অতবিল হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। সিলেট জেলা আওয়ামী লীগর সভাপতি, জেলা পরিষদর চেয়ারম্যান আর গণপরিষদ সদস্য অ্যাডভোকেট লুৎফুর রহমান আর নাই। বৃহস্পতিবার বিয়াল 4টা 10 মিনিটর সময় সিলেট টাউনর বেসরকারি এক ক্লিনিকো তান জান গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শুক্রবার মাদান 2:30টার সময় সিলেট আলিয়া মাদ্রাসা মাঠো তান জানাজার নামাজ পড়ানি অইবো। সিলেট জেলা আওয়ামী লীগর সিনিয়র সহসভাপতি শফিকুর রহমান চৌধুরীয়ে জানাইন, অ্যাডভোকেট লুৎফুর রহমান 2 দিন আগে আখতা স্ট্রোক করায় তানরে মাউন্ট এডোরা হাসপাতালো ভর্তি করা অয়। অনউ তান ডাক্তরি চলছিল। বৃহস্পতিবার তানরে বালা ডাক্তরির লাগি ঢাকাত নেওয়ার চিন্তা আছিল, কিন্তু বুধবার হাইঞ্জার বাদ থাকি শরীল বেশি খারাপ করায় তানরে লাইফ সাপোর্টো রাখা অয়। আর আইজ বৃহস্পতিবার বিয়াল 4টা 10 মিনিটর সময় তাইন ইন্তেকাল করছইন। অ্যাডভোকেট লুৎফুর রহমানর গাঁওর বাড়ি সিলেটর উসমানীনগর উপজেলার বড় আজিপুর গাঁওত। সিলেট টাউনর আম্বরখানা বড় বাজারো তাইন পরিবার লইয়া থাকতা। তান বয়স আছিল 82 বছর। তাইন দুই ফুয়া, এক ফুড়ি আর বউত আত্মীয় স্বজন রাখিয়া গেছইন। দেশো গেছে কাইলো করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া পরশু থাকি একটু বাড়ছে। গেছে কাইল একদিনে মারা গেছইন 88 জন, পরশু মারা গেছলা 79 জন। মানুষ মরা বাড়ার লগে বাড়ছে নয়া বেমারি ধরা পড়ার সংখ্যাও। গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে 3,500র লাখান। এর আগর দিন ই সংখ্যাও কম আছিল। বৃহস্পতিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 33,025টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 3,436 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,07,116 জন। ইবায়দি গেছে কাইল একলগে থুড়া কম 6,000 করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 14,37,885 জন। গেছে কাইল মারা যাওয়া 88 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 26,362 জনর। গেছে কাইল মারা যাওয়া 88 জনর মাঝে 54 জন বেটা আর 43 জন বেটি মানুষ আছলা। হেশমেশ সিলেট সিটি কর্পোরেশনর সীমানা বাড়ানির সরকারি গেজেট প্রকাশ করা অইছে। স্থানীয় সরকার, পল্লী উন্নয়ন আর সমবায় মন্ত্রণালয়র স্থানীয় সরকার বিভাগর উপসচিব নুমেরি জামানর সাইন করা গেজেট ইকটা গেছে মঙ্গলবার সবর সামনে আনা অয়। এর আগে সিলেট সিটি কর্পোরেশনর বাড়াইল সীমানা ওয়ার্ডে ভাগাভাগি আর হাজাইয়া আইন মন্ত্রণালয়ো ফাটানি অয়। সিলেট সফরো আওয়া স্পেশাল এক টিমে ইতা মন্ত্রণালয়ো ফাটানির বাদে ফাঁস করিয়া গেজেট করা অইছে। চলতি বছরর জুলাই মাসর 26 তারিখ সিলেট সিটি কর্পোরেশনর সীমানা বাড়ানির প্রস্তাব প্রশাসনিক পুনর্বিন্যাস সংক্রান্ত জাতীয় বাস্তবায়ন কমিটির বৈঠকো অনুমোদন পাইছে। এর বাদে বাকি আছিল খালি এলাকা ভাগ করিয়া ওয়ার্ডে হাজানির। সিলেট সিটি কর্পোরেশন থাকি খবর লইয়া জানা গেছে, খুব লুকাইয়া ইতা কাম করা অইছে। এর লাগি এলজিআরডি মন্ত্রণালয়র স্থানীয় সরকার বিভাগর একটা স্পেশাল টিম সিলেট সফর করছে। ওয়ার্ডর সীমানা ঠিক করার কাম কঠিন অওয়ায় তারা এক্সপার্ট অকলরে লইয়া ই কাম করছইন। বাদে সুন্দর মতে হাজাইয়া গেজেট করার লাগি ফাটাইছইন আইন মন্ত্রণালয়ো। সিলেট সিটি কর্পোরেশনর মোট সীমানা আছিল 26.50 বর্গ কিলোমিটার। অখন ইকটা আরও 33 বর্গ কিলোমিটার বাড়াইয়া করা অইছে 59.50 বর্গ কিলোমিটার। অখন সিটির লগে সিলেট সদর আর দক্ষিণ সুরমার সাতটা ইউনিয়নর 28টা মৌজা হারানি অইছে। অখন sylhetview24.com-র সৌজন্যে জানানি অর সেপ্টেম্বর মাসর 2 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনায় মানুষ মরা কমের না। গেছে কাইলও করোনায় জান কাটছে সাতজনর। মাঝখানো 4 দিন উদি দিয়া গেছে কাইল হিরবার নয়া বেমারি ধরা পড়া 100র ঘর ছাড়াইছে। গেছে কাইল করোনা ভাইরাস ধরা পড়ছে আরও 109 জনর শরীলো। নয়া এরা সহ বিভাগো মোট বেমারি ধরা পড়ার সংখ্যা 53,000 পার অইগেছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 53,092 জন। এর মাঝে সিলেট জেলাত আছইন সব থাকি বেশি, 32,725 জন। সুনামগঞ্জ 6113 জন, হবিগঞ্জ 6477 জন, আর মৌলভীবাজারো 7777 জন। গেছে কাইল ই বেমার থাকি বালা অইছইন 480 জন। বালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 44,278 জন। গেছে কাইলর সাতজন সহ সিলেট বিভাগো মারা যাওয়া 1082 জনর মাঝে চাইর জেলাত আলগা হিসাবে সিলেট জেলার আছইন 892 জন, সুনামগঞ্জর 72 জন, হবিগঞ্জর 46 জন আর মৌলভীবাজারর 72 জন। বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 350-র উপরে করোনা বেমারি। দলর প্রতিষ্ঠাবার্ষিকী পালন করছে সিলেট মহানগর বিএনপিয়ে। ই উপলক্ষে বুধবার সিলেট টাউনর বাতালিয়াত দলীয় অফিসো আলোচনা সভা আয়োজন করা অয়। ইনো বক্তা অকলে কইন, বিএনপির প্রতিষ্ঠাতা জিয়াউর রহমান দেশপ্রেমিক মানুষর বুকো হারা জীবন বাঁচিয়া থাকবা। তানরে লইয়া কুনু জাতর চক্রান্ত আর আন্দুমাত ই দেশর মাইনষে মানিয়া নিত নায়। মহানগর বিএনপির সভাপতি নাসিম হুসেন আর ভারপ্রাপ্ত সেক্রেটারি এমদাদ হুসেন চৌধুরীর পরিচালনায় বক্তা অকলে আরও কইন, মুক্তিযুদ্ধর সময় জিয়াউর রহমানর অবদানরে ছোট করিয়া দেখা মানে মুক্তিযুদ্ধর ইতিহাস নষ্ট করা। কুনু দেশপ্রেমিক মাইনষে তান অবদান লইয়া প্রশ্ন তুলতো নায়। সভাত বক্তা অকলর মাঝে আছলা মহানগর বিএনপির সিনিয়র সহসভাপতি আব্দুল কাইয়ুম জালালি পঙ্কি, সহসভাপতি হুমায়ুন কবির শাহিন, জিয়াউল গনি আরেফিন জিল্লুর, কাউন্সিলর রেজাউল হাসান কয়েস লুদি, জিয়াউল হক জিয়া, আমির হুসেন সহ আরও বউত। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। লগে থাকার লাগি ধন্যবাদ।